మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా వీడియోస్ మీకు నోటిఫికేషన్గా రావాలంటే కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. Welcome to the solution part 4. In the previous class, we will discuss about the solubility of solid in a liquid solution. In this class, we will discuss about the solubility of gas in liquid. What is the evidence of gas in liquid solutions? The evidence of gas in liquid solutions is oxygen dissolved in some extent of water. It is very important of aquatic life. Carbon dioxide dissolved in water, hydrogen chloride dissolved in water. These are the evidences of gases dissolved in liquids. So what is the effect of solubility of gas in liquids? What factors depends upon the solubility of gas in liquids? Two factors depends upon the solubility of gas in liquids. What is the two factors? One factor is pressure and another factor is temperature. Let us discuss about the effect of pressure on the solubility of gas in liquid solutions. So, effect of pressure. If we take a container, in this container take a pure solvent, water or other solvent, add some solute particles in the gaseous phase, put on a piston and this case it is the surface of the solvent. Take a water. These molecules are solvent molecules. These are the solute particles, gas particles. So these solute particles, gas particles hit or collide the solvent particles, enters into this solvent, the solubility is increased. So in this case, volume of the container is increases. Volume of the container increases. The gas particles move all the directions. Gas particles move all the directions. The collisions are decreases. In this case, collisions of the gas particles on the liquid surface of the liquid particle decreases. Solubility decreases. So let we put on weights on piston. The volume of the container decreases. So volume of the container is decreases. Gas number of gas particles collide with the solvent particles increases. So many liquid particles, solid gas particles collide with the solvent particles. So with these particles enter into the liquids. So solubility is increased. When we increase the pressure of the liquids, pressure of these solutions, the solubility is increases because the volume of the container, the volume of the beaker is decreases. So collisions of the gas particles and liquid particles are increases. So collisions of the gas and liquid particles increases. These gas particles enter into the liquid solutions. Liquid solution, the solubility also increases. These gas particles converted into a liquid particles. This process is known as condensation process. In this previous video, so solid particles are converted into liquid. Thus, that process is known as dissolution process. So what is dissolution? The increase of the solvent in the solution is dissolution. What is the condensation? The gaseous particles convert into the liquid particles is condensation. So solubility of gas in liquids occurs a condensation process occurs. Solubility of solid in liquids, dissolution is occurs. So is gas particles anavi ee surface lo unde ee solvent particles tho collide ayyapudu collide ayi vaadi oka intermolecular spaces lo enter avutaru ila enter avadam valla solubility anedi increase avutund anamata. Solubility increase avvalante manam pressure increase cheyali. Pressure increase cheyalante volume ni decrease chestam.
వాల్యూమ్ ఎప్పుడైతే డిక్రీజ్ అయిందో ఈ గ్యాసెస్ పార్టికల్స్ ఏం చేస్తాయంటే ఈ సర్ఫేస్ లో ఉండే సాల్వెంట్ పార్టికల్స్ లో కొలైడ్ అవుతాయి. అలా కొలైడ్ అవుతూ వాటి ఇంటర్ మాలిక్యులర్ ఫేస్ అంటే ఒక లిక్విడ్ పార్టికల్ కి ఇంకొక లిక్విడ్ పార్టికల్ కి ఉండే స్పేస్ లోకి ఎంటర్ అయిపోతాయి అన్నమాట. ఇన్ ద ఫామ్ ఆఫ్ లిక్విడ్ అన్నమాట. లిక్విడ్స్ ఫామ్ లోకి వాటిలోకి ఎంటర్ అవడం వల్ల సాల్యుబిలిటీ అనేది ఇంక్రీజ్ అవుతుంది. సో సాల్యుబిలిటీ ఇంక్రీజెస్ విత్ ఇంక్రీజ్ ద ప్రెజర్ ఆఫ్ ద సర్ఫేస్. సర్ఫేస్ పై మనం ప్రెజర్ ఇంక్రీజ్ చేసేటప్పుడు సాల్యుబిలిటీ ఆఫ్ ద గ్యాస్ ఇన్ ద లిక్విడ్స్ ఇంక్రీజెస్ అవుతుంది అన్నమాట. అంటే ఈ ప్రెజర్ కొని సాల్యుబిలిటీ ఉండే రిలేషన్ ని హెన్రీ అనే సైంటిస్ట్ ఒక లాగా మనకు చెప్పారన్నమాట. దాన్ని హెన్రీస్ లా అంటాం. ద రిలేషన్ బిట్వీన్ ద సాల్యుబిలిటీ అండ్ పార్షియల్ ప్రెజర్ ఆఫ్ ద గ్యాస్, దిస్ రిలేషన్ ఈజ్ నోన్ యాజ్ హెన్రీస్ లా. వాట్ ఈస్ ద రిలేషన్? ద సాల్యుబిలిటీ ఆఫ్ లిక్విడ్ ఇన్ ఏ గ్యాస్ ఈజ్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు ద పార్షియల్ ప్రెజర్ ఆఫ్ ద గ్యాస్ అబౌవ్ ద సర్ఫేస్ ఆఫ్ ద లిక్విడ్ సొల్యూషన్. Above the surface of the liquid solution, the solubility of a liquid in gas is directly proportional to the partial pressure of the gas above the surface of the liquid solution. So surface lo unde ee partial pressure increase chesthe solubility anedi increase avutund anamata. Solubility eppudu increase avutundi? Ee surface daga unde ee gases particles anavi ఈ సర్ఫేస్ దగ్గర ఉండే ఈ ఫస్ట్ సర్ఫేస్ దగ్గర ఉండే లిక్విడ్ పార్టికల్స్ పై ప్రెజర్ అప్లై చేస్తూ ఉంటే సాల్యుబిలిటీ అనేది ఇంక్రీజ్ అవుతుంది అనమాట. ఈ రిలేషన్ హెన్రీ ఇలా సైంటిస్ట్ చెప్పారు. దానికి హెన్రీస్ లా అంట, ద సాల్యుబిలిటీ ఆఫ్ లిక్విడ్ ఇన్ ఏ గ్యాస్ ఇస్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు ద పార్షియల్ ప్రెజర్ ఆఫ్ ద గ్యాస్ అబౌవ్ ద సర్ఫేస్ ఆఫ్ ద లిక్విడ్ సొల్యూషన్. దిస్ ఈస్ ద హెన్రీస్ లా. డాంటన్, హీ వాజ్ ద కాంటెంపరీ ఆఫ్ హెన్రీ. He concludes that he gives a relationship between mole fraction and partial pressure. So mole fraction is a function of solubility. The mole fraction of a gas in the solution is directly proportional to the partial pressure of the gas over the solution. Dalton ఏం చేశారంటే solubility of gas in a liquid ని mole fraction గా convert చేస్తారు. సో మోల్ ఫ్రాక్షన్ అంటే ఏంటి అంటే నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ బై నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ ప్లస్ నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సాల్వెంట్. నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ ఇంక్రీజెస్, మోల్ ఫ్రాక్షన్ ఆల్సో ఇంక్రీజెస్. సో సాల్యుబిలిటీ ఏంటంటే నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ ఇంక్రీజెస్, సాల్యుబిలిటీ ఆల్సో ఇంక్రీజెస్. నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ బై డివైడెడ్ బై నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ ద సొల్యూట్ ప్లస్ సాల్వెంట్ ఈజ్ టర్మ్డ్ యాజ్ మోల్ ఫ్రాక్షన్. Number of moles of the solute, number of moles of the solute increases, solubility increases. Number of moles of the solute increases, mole fraction also increases. So that's why mole fraction is converted into solubility. Solubility is converted into mole fraction. So the mole fraction of a gas in the solution is directly proportional to the partial pressure of the gas over the solution. It is expressed as P equal to KHX, where P equal to the partial pressure of the gas in vapor phase, X equal to mole fraction of the gas, KH equal to Henry's law constant. This constant value varies different gases. Gas change avutundi, KH value kuda change avutundi anamata. Henry's law constant value anedi all gases ki equal ga undadu. ఈ కాన్స్టెంట్ వాల్యూ అనేది చేంజ్ అయిపోతూ ఉంటుంది అన్నమాట. సో పి ఈక్వల్ టు కేహెచ్ ఎక్స్, దిస్ ఈజ్ ద హెన్రీస్ లా. సో నెక్స్ట్, వాట్ ఈస్ ద ఎఫెక్ట్ ఆఫ్ టెంపరేచర్ ఆన్ ద సాల్యుబిలిటీ ఆఫ్ గ్యాస్ ఇన్ ఏ లిక్విడ్ సొల్యూషన్స్? ఇన్ ద సాల్యుబిలిటీ ఆఫ్ సాలిడ్ ఇన్ లిక్విడ్ సొల్యూషన్స్, సో టెంపరేచర్ ఇంక్రీజెస్, ద సాల్యుబిలిటీ ఆఫ్ సాలిడ్ ఇన్ లిక్విడ్ ఆల్సో ఇంక్రీజెస్. సో అక్కడ ఏంటంటే డెజల్యూషన్ అనేది జరుగుతుంది, ఇక్కడ ఏంటంటే కండెన్సేషన్ ప్రాసెస్ అనేది జరుగుతుంది అన్నమాట. ఎప్పుడైతే గ్యాస్ మాలిక్యూల్స్ అనేవి ఈ సర్ఫేస్ పై ఉన్న లిక్విడ్ పార్టికల్స్ ని కొలైడ్ అయిన వెంటనే ఎలా కన్వర్ట్ అవుతుంది, లిక్విడ్ ఏదో కన్వర్ట్ అవుతాయి. ఇలా లిక్విడ్ కన్వర్ట్ అవ్వడానికి మనం ఏమంటున్నాం, కండెన్సేషన్ అంటాం. ఇవి హీట్ ని ప్రొడ్యూస్ చేస్తాయి అన్నమాట. సొల్యూషన్ లో హీట్ అనేది ఆల్రెడీ ప్రొడ్యూస్ అయి ఉంటుంది అన్నమాట. నేను టెంపరేచర్ ఇంక్రీజ్ చేస్తామనుకోండి, సో ఏవైతే మనకు గ్యాసెస్ పార్టికల్స్ లిక్విడ్ గా కన్వర్ట్ అయ్యాయో, ఈ కన్వర్ట్ అయ్యే లిక్విడ్ పార్టికల్స్ మళ్ళీ ఎలా కన్వర్ట్ అయిపోతే గ్యాసెస్ కన్వర్ట్ అయిపోతాయి, ఎవాపరేషన్ జరుగుతుంది అన్నమాట. అప్పుడు సాల్యుబిలిటీ ఏమైపోతుంది అంటే డిక్రీజ్ అవుతుంది, సాల్యుబిలిటీ డిక్రీజ్ అవుతుంది. సో
If the temperature increases, solubility of the gas and liquid decreases. Solubility of the gas and liquid decreases. If the temperature is decreases, solubility of the gas and liquid increases. నేను ఒక ఎగ్జాంపుల్ మనం చెప్పచ్చు. ఇప్పుడు వాట్ ఈస్ సోడా వాటర్? సోడా వాటర్ ఈస్ ద మిక్సర్ ఆఫ్ కార్బన్ డైఆక్సైడ్ అండ్ వాటర్. వాటర్ లోకి కార్బన్ డైఆక్సైడ్ పాస్ చేసినట్లయితే దాన్ని మనం సోడా వాటర్ అంటాం. ఈ సోడా వాటర్ బాటిల్స్ ని 3 బాటిల్స్ తీసుకుంటాం. ఒక బాటిల్ ని రూమ్ టెంపరేచర్ లో, సెకండ్ బాటిల్ ఏం చేస్తాం అంటే కూల్ ఫ్రిడ్జ్ లో ఉంచుతాం, థర్డ్ బాటిల్ ఏంటంటే హీట్ చేస్తాం అన్నమాట. ఒక వాటర్ బాత్ పైన పెట్టి హీట్ చేస్తాం. ఫస్ట్ బాటిల్ అంటే రూమ్ టెంపరేచర్ లో ఉండే బాటిల్ మనం ఇలా బాటిల్ పై ఓపెన్ చేస్తాం, క్యాప్ ఓపెన్ చేస్తే, క్యాప్ ఓపెన్ చేసిన వెంటనే కార్బన్ డైఆక్సైడ్ మాలిక్యూల్స్ ఇంకా బయటకు వస్తాయి. నెక్స్ట్ సెకండ్ ఏంటంటే మనం ఫ్రిడ్జ్ లో ఉండే బాటిల్స్ బాటిల్ లో ఉండే దాన్ని ఓపెన్ చేస్తాం అనుకోండి. ఓపెన్ చేసేసరికి అందులో ఉండే ఇలా ఓపెన్ చేసిన వెంటనే CO2 మాలిక్యూల్స్ అనేవి, CO2 గ్యాస్ అనేది బయటికి ఎవాపరేట్ అవుతుంది అన్నమాట. అదే హాట్ కండిషన్ లో వాటర్ బాత్ పైన హీట్ చేసిన ఆ బాటిల్ తీసుకొని హీట్ చేస్తే అందులో ఉండే కార్బన్ డైఆక్సైడ్ అనేది చాలా ఎక్కువ పైకి రావడం జరుగుతుంది అన్నమాట. ఎందుకు అంటే అక్కడ ఎవాపరేషన్ అనేది ఇంక్రీజ్ అయిపోతుంది, టెంపరేచర్ ఇంక్రీజ్ చేస్తాం కాబట్టి లోపల కార్బన్ డైఆక్సైడ్ అనేది ఎవాపరేట్ అయిపోతుంది. ఇలా క్యాప్ తీసిన వెంటనే మొత్తం కార్బన్ డైఆక్సైడ్ ఫ్లో పెద్ద ఫ్లో లా ఇలా బయటకు వస్తుంది అన్నమాట. అది రూమ్ టెంపరేచర్ తీసుకున్నాం అనుకోండి. ఈ రూమ్ టెంపరేచర్ లో తీసుకునేటప్పుడు మనం క్యాప్ ఓపెన్ చేస్తే, రూమ్ టెంపరేచర్ క్యాప్ ఓపెన్ చేస్తే కార్బన్ డైఆక్సైడ్ బయటకు వస్తుంది అన్నమాట. అంత ఫ్లో రాదు, ఫ్లో అనేది తగ్గుతుంది కార్బన్ డైఆక్సైడ్. ఫ్రిడ్జ్ లో ఉండే బాటిల్ తీసాం అనుకోండి, తీసేసి మనం ఇలా ఓపెన్ చేసేటప్పుడు CO2 అనేది రిలీజ్ అవుతుంది బయట. జస్ట్ మనం ఎక్స్పీరియన్స్ చేయొచ్చు CO2 రిలీజ్ అయిందని అనేది అనమాట. అంటే ఇక్కడ ఫ్రిడ్జ్ లో ఉండే బాటిల్స్ టెంపరేచర్ లోవర్ టెంపరేచర్ గా ఉంటుంది కాబట్టి, టెంపరేచర్ లోవర్ గా ఉంటుంది కాబట్టి సాల్యుబిలిటీ ఇంక్రీజింగ్ గా ఉంటుంది అనమాట. అంటే అక్కడ ఉండే గ్యాస్ అంతా కూడా కండెన్స్ అయ్యి లిక్విడ్ స్టేట్ లో ఉంటుంది అనమాట. సరే మనం హీట్ చేస్తాం, ఆ బాటిల్ దగ్గరకు వచ్చేసరికి ఏమవుతుంది, అక్కడ ఎవాపరేషన్ అనేది ఇంక్రీజ్ అయిపోతుంది. హీట్ చేస్తున్నాం, టెంపరేచర్ ఇంక్రీజ్ అవుతున్నాం. ఆల్రెడీ సొల్యూషన్ లో టెంపరేచర్ ఉంది, సో హీట్ ప్రొడ్యూస్ అయ్యింది, మనం ఇంకా హీట్ ని తగ్గించాం. సో టోటల్ హీట్ అనేది ఇంక్రీజ్ అవ్వడం వల్ల, ఎవాపరేషన్ అనేది పెరగడం వల్ల, సో టోటల్ గా ఇలా క్యాప్ ఓపెన్ చేసిన వెంటనే గ్యాస్ అనేది బయటికి పెద్ద ఫ్లో లో బయటకు వస్తుంది అన్నమాట రూమ్ టెంపరేచర్ లో. సో టెంపరేచర్ కొంచెం డిక్రీస్ అవుతుంది కాబట్టి సాల్యుబిలిటీ ఇంక్రీజ్ అవ్వడం వల్ల CO2 అనేది అంత ఎక్కువ ఫ్లో లో బయటకు రాదన్నమాట. ఇది ఎఫెక్ట్ ఆఫ్ టెంపరేచర్ అన్నమాట. సో ఇఫ్ ద టెంపరేచర్ ఇంక్రీజెస్, సాల్యుబిలిటీ ఆఫ్ ద లిక్విడ్ డిక్రీజెస్. ఇఫ్ ద టెంపరేచర్ ఈజ్ డిక్రీజెస్, సాల్యుబిలిటీ ఆఫ్ ఎ గ్యాస్ అండ్ లిక్విడ్ ఆల్సో ఇంక్రీజెస్. మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా వీడియోస్ మీకు నోటిఫికేషన్గా రావాలంటే కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.